بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑު މި ބައްދަލުކުރަނީ ޝަޢުބާން މަހަށް. އެއަށްފަހުގަ އޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޝަޢުބާން މަހުގަ އެހެނިހެން މައްސަރުތަކަށްވުރެ ގިނައިން ރޯދަފުޅު ހިއްޕަވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަދި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހުގަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ރޯދަފުޅު ހިއްޕެވި ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އެހެންވީމަ، ބަރަކާތްތެރި ރަމަޟާން މަހާ އަޅުގަނޑުމެން ކުރިމަތިލުމުގެ ކުރީގަ މި ޝަޢުބާން މަސް ހެޔޮގޮތުގަ ދިރުވާ އަޅުކަމުގަ އަޅުގަނޑުމެން މަޝްޣޫލުވާން އެބަޖެހޭ. ޝަޢުބާން މަހުގެ ރޯދަޔާ ބެހޭގޮތުން ވާރިދުވެގެން އައިސްފަވޭ، إذا انتصف شعبان فلا تصوموا. ޝަޢުބާން މަސް ދެބައިވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ތިބައިމީހުން ރޯދަ ނުހިފާށޭ. ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، މި ބަސްފުޅުގެ މުރާދަކީ، ޝަޢުބާން މަހުގެ ފުރަތަމަ 15ގަ ސުންނަތް ރޯދަ ހިއްޕަވާ ނޫޅުއްވާ ބޭފުޅުން، ދެން ފަހުން ފަހު 15ގަ އަލުން ބަލުން ސުންނަތް ރޯދަ ހިފަން ފެށުމަކީ އެއީ މަކުރޫހަ ކަމެއްކަމުގަ. މީގެ މާނައެއް ނޫން އޭނާ ހިފާ އުޅޭ އެހެނިހެން ރޯދަތައް. މިސާލަކަށް ހޯމަ ބުރާސްފަތީގެ ރޯދަ، ނޫނިއްޔާމު ކޮންމެ މަހަކުން ތިން ރޯދަ ހިފާ އުސޫލުން އެ ރޯދަތައް ހިފުން އެއީ ފަހަރެއްގަވެސް މަނާކަމެއް ނޫން، އަދި މަކުރޫހަ ކަމެއް ނޫން. އެހެންނަމަވެސް، ޝަޢުބާން މަހުގެ ފުރަތަމަ 15ގަ ސުންނަތް ރޯދަ ހިފަމުން ނުދާ ބޭފުޅުން ދެން އަލުން ބަލުން ފަހު 15ގަ ރޯދަ ހިއްޕަވަން ފެށުން އެއީ މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅުގަ މަނާކުރާފަ އޮތް ކަމަކީ، ނުވަތަ މަކުރޫހަ ކަމެއް ކަމުގަ ބަޔާންވެގެންވާ ކަމަކީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޝަޢުބާން މަހާ އަޅުގަނޑުމެން ކުރިމަތިލާއިރުގަ، އަޅުގަނޑުމެން ކުރިމަތީގަ އެބަ އޮތް ބައެއް ބޭފުޅުން ފާއިތުވި އަހަރުގެ ރަމަޟާން މަހުގެ ރޯދަ ވަނީ ޤަޟާ ނުކުރެވި. އެހެންވީމަ، އަޅުގަނޑުމެން އެފަދަ ރޯދައެއް އޮތްކަމުގަ ވާނަމަ، އެ ރޯދައެއް ޤަޟާ ކުރުމަށް އަވަސްވެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މާތް ﷲ ރުއްސުންނެވި ޢާއިޝަތުގެފާނު ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ، އެކަނބަލުން ފާއިތުވި އަހަރުގެ ރަމަޟާން މަހުން ޤަޟާ ނުކުރެވި ހުންނަ ރޯދަ ޝަޢުބާން މަހުގަ ޤަޟާ ކުރައްވާ ކަމުގަ، އެ ރަމަޟާން މަސް އައުމުގެ ކުރީގަ އެ ރޯދަތައް ހިފާ ހަމަކުރެވުމަށްޓަކާ. ޢުޛުރެއްގެ ސަބަބުން ރޯދަ ދޫކޮށްލައްވާ ބޭފުޅުން، ބަލި ޙާލަތުގަ ތިއްބާ ބޭފުޅުން، ނުވަތަ ވިހައިގެން ނުވަތަ ގާތުން ކިރުދިނުމުގެ ސަބަބުން، މިދިޔަ އަހަރުގެ ރަމަޟާން މަހުން ފެށިގެން ގޮސް، މި ޖެހިގެން އަހަރު ރަމަޟާން މަހާ ހަމަޔަށްވެސް އެ ޢުޛުރު ދެމިއޮތްކަމުގަ ވާނަމަ، އެ ބޭފުޅުންނަށް ހަމަ އަނެއްކާ އަންނަ އަހަރުގެ ރަމަޟާން މަހަށް ފަހުގައިވެސް އެ ރޯދަތައް ހިފާ އަލުން ހަމަކުރެވިދާނެ. އެހެންނަމަވެސް، މިދިޔަ އަހަރުގެ ރަމަޟާން މަހުގެ ރޯދަ ޢުޛުރަކާ ލައިގެން ދޫކޮށްލައްވާ ބޭފުޅުން އެ ޢުޛުރު ފިލާ ދިޔުމުން ވީހާވެސް އަވަހަށް އެ ރަމަޟާން މަހުގެ ރޯދަ ޤަޟާ ކުރުމަށް އަވަސްވެގަންނަން ޖެހޭނެ. އެހެންވީމަ، އެކަމަށް އެންމެ އެކަށީގެންވާ އެންމެ މުހިއްމު މައްސަރަކީ މި ޝަޢުބާން މަސް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޝަޢުބާން މަހުގަ އެކަލޭގެފާނު ގިނަގިނައިން ރޯދަ ހިއްޕަވާ އުޅުއްވާ ކަމުގެ ސަބަބެއް ކަމުގަ ވާރިދުވެގެން އައިސްފަވަނީ، އެ މަހަކީ ރަޖަބް މަހާ ރަމަޟާން މަހާ ދޭތެރޭގަ ވަރަށް ގިނަ މީހުން ޣާފިލުވާ މައްސަރެއް ކަމުގަ. އެހެން އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ކުރީގަ، އެ ރަމަޟާން މަހުގެ ޝައުގުގަ، އެ ރަމަޟާން މަހުގެ ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން ވެސް މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ކުރީގަ މި އަންނަ ޝަޢުބާން މަހުގެ ދުވަސްތައް ރޯދަ ހިފުމުގަ، ތައުބާވެ ހެޔޮ ޢަމަލު ކުރުމުގަ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ، ޒިކުރުކޮށް ޞަދަޤާތް ކުރުމުގަ، ހެޔޮ ކަންކަމުގަ އަޅުގަނޑުމެން މި މައްސަރު ދިރުވަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ލިބޭ ބައެއްކަމުގަ ލައްވާށި. އެ މަހުގަ އަޅަމެން ޞިއްޙަ ސަލާމަތުން ތިބި ޙާލުގަ، އީމާންކަމާ، ތަޤްވާވެރިކަމާ، ރަމަޟާން މަހުގެ ރޯދަ ހިފުމުގެ ޝައުގުގަ އަޅަމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަހައްޓަވާށި. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.